이제 불을 붙일 준비를 서두릅니다. 아, 불 피우는 겁니까 이게? 네. 오. 땅을 판 후에 돌을 쌓아서 자연 화덕을 만드는 고수. 얇게 깎아가지고 화덕에 불을 피우기 위해선 먼저 준비해야 할 재료들이 있다고 합니다. 불을 말릴 정도로 얇게 깎아야 돼요. 자, 이게 관소를 채취해온 관솔은 이렇게 칼로 얇게 깎아서 불을 붙이는 연료로 유용하게 쓰인다고 하는데요. 이렇게 지금 봐. 천연 착화제까지 있으니 고수의 손끝에서 손쉽게 점화 성공. 이제 나무 받침체 그대로 화덕에 옮겨주는데요. 이때 미리 만들어둔 패더 스틱까지 얹어주면 불씨가 점점 더 커지기 시작합니다. 와, 한 방이네요 이거는. 불 붙이기가 제일 쉬웠어요, 이러는 거지. 와. 불까지 지폈으니 이제 본격적으로 야생 주방이 가동될 일만 남았습니다. 깜깜해졌으니까 이제 불 좀 켜고. 여기다 이렇게 걸어야 되겠다. 물 건너온 남포등 여기다 하나 걸고. 야, 이 조명 하나 달았을 뿐인데 굉장히 운치가 좀 그럼. 나네요. 이게 감성이지, 감성. 얼굴도 좀 조명빨 좀 받는 것 같습니다. 어우, 갑자기 환해졌는데. 깜짝이야. 화장했어? 너무 놀라지 마십시오. 네, 원래 이런 사람이었습니다. 아, 진짜? 오늘 고생을 좀 해서 그렇지. 밤에 피는 사람이었네. 이렇게 하고 이제 물을 좀 끓여봅시다. 뜨거울 테니까. 이 메뉴가 뭡니까? 수육? 아, 수육이요? 또 산채 수육 한번 해먹읍시다. 와. 비계살인데 이만큼. 미리 준비해온 돼지고기 목살부터 먹기 좋게 손질하는 고수. 아까 우리 나물 떠던 거 있잖아. 달래하고 그거 넣고 이제 수육할 거예요. 와. 태자삼도 넣고 향나라고. 보글보글 끓는 게국수에 더해진 양념은 된장 하나. 고기의 잡내 제거는 막 뜯어온 각종 산나물에 맡겨봅니다. 국물 맛을 한번 보겠습니다. 돼지로다 끓이면 그 사골 국물 나는데. 그래요? 먹으면 이게 삼계탕 맛이 날 거야. 닭고기 맛이 나는데요? 삼계탕 맛이 납니다. 삼계탕 맛이 나지. 예. 희한하네요. 신기하지. 국물이 괜찮은데요? 국물에서 밥 말아 먹어도 돼. 예. 자, 돼지고기 한번 썰어서. 국물은 거들 뿐. 침샘을 자극하는 야들야들한 육질의 수육이 완성됐습니다. 이것이 야생 식당의 첫 번째 메뉴, 산채 수육 한 상. 손이 절로가는 치명적인 비주얼에 손가락의 움직임도 바빠지는데요. 서둘러 한 쌈 가득 입에 넣어보는 승민 씨. 그 맛은? 깔끔하네요. 희한하게 집에서는 이런 재료를 사서 먹어도 이 맛이 안 난다 이거다. 그럼. 왜 그렇죠? 공기가 다르잖아. 청량한 자연 속에서 맛보기에 더욱 특별한 한 끼. 보기만 해도 꿀맛입니다. 이 확실히 시간이 지나니까 이 맛이 있네요. 이 맛, 이 왜 하는지 알겠습니다. 그렇지. 그 맛을 느끼면 이제 다행인 거지. 이 빠져드네요 이게. 이런 쉬는 시간이 힐링이니까. 와, 힐링이 됩니다. 닭꼬치입니까? 뭡니까? 닭고기 위에 얹어지는 고소한 향기. 기름 너무 쓰는 거 아닙니까? 고수만의 특제 소스는 바로 들기름이라고 하는데요. 태우지 말고 잘 구워. 그리고 지그재그 법칙입니다. 야생 식당의 두 번째 메뉴는 캠핑 음식의 정석 바비큐. 바비큐 맛의 핵심은 역시 불 조절. 캠핑의 고수가 그걸 놓칠 리 없습니다. 아나, 와, 잘 익었네요 안에. 기가 막히네. 와. 껍데기도 맛있어. 들기름으로 시식을 딱 하잖아. 그러면 이 느끼한 맛이 아니라 고소한 맛으로 변해버려.